在這个福音仰般講到，希伯來書13第8節仰講到，耶穌基督本本一樣，往擺、今下、永遠永遠本本一樣。佢麼个本本一樣呢？佢个權力，佢个能力，佢个愛本本一樣。佢个愛毋識改變，往擺、今下到永遠毋識改變。佢个惜對自家毋識改變，佢惜攏總人，從往擺、今下到永遠毋識改變。在2帖撒羅尼迦第3第3節仰般講到，但係因為上帝忠心，上帝恁愛自家，佢毋識放自家，佢忠心自家，佢時常搣自家个心得到強个力量，佢時常照顧自家，從攏總這个暗中來个，人家做壞个，暗中來放壞个，佢照顧自家，佢保佑自家，因為佢个愛恁大對自家人類。自家相信耶穌个人，做自家个救主，佢好過照顧自家，保佑自家，因為佢个愛毋識變，往擺、今下到永遠，佢惜攏總兄弟姊妹。哈利路亞，阿門。